ngalep个哪bagikan啊，你會笑無？哪得來啊，嘛？ 你乜可以atur个啊，你來無bayar你啦。你來 atur，你有啊个無？ 但係你有atur个，無，你來無bagi分你呢。 有辦atur，係哪terlibat个咩？ Terlibat就無人看咯。 200銀，200銀啊，係个無，200銀無分得來啊，樣个啦。 無得來啊。Kalau得來啊，都唔曉。 咩來，kita usah來啊，得樣得吧樣啦，得買菜啊，無啦，𠊎HP毋需要分你得來啊來。 Jadi你HP驚得來了沒？ 毋係，kita人無樣無隻走出來啊，係个無？ 係咪聽block个啊？啊，無樣無隻个，block个。 你看，你無一下就18儕人啊，該講無兩句話38儕，講幾擺就60多儕人啊，該人啊，緊多緊多啊。 Kan你kan minsan，kan你kan minsan，wajar啦。 你講minsan。 Kan minsan kan多人看。 𠊎同你講啊，𠊎200萬minsan，𠊎真真个，𠊎都200萬minsan，𠊎也會走來minsan啊。 該你minsan，你鬧多人看你，該你有來人有啊？來人嘛，該你好呢，來人，短褲乜好來人啊？哎，minsan，哎，無事，你風扇這个點樣个，點樣个kesempatan哇，從來哇。 𠊎毋會，𠊎毋會，𠊎毋會，𠊎毋會啊，用傳媒，𠊎毋會。 Yang penting halal ya，毋會。 𠊎愛出，𠊎都愛出力个鐳啊，𠊎毋會，𠊎出力个，無變啊，𠊎愛出力个鐳。 你2026年，𠊎人從來用出力个。 頭先啊，這下肩包這，𠊎同你講這，𠊎都毋係這，𠊎解決啥講這。𠊎敢講這，你幾擺這，教練啊，都毋係𠊎敢擔啊，下肩包。因為𠊎講啊，這水馬年啊，這今下過來年啊，這今下30、29步也langsung交轉錯去，這火花一打之時啊，火花打就落水啊。𠊎講這水馬年啊，這最無這落3日水啊。 哎。 因為這水馬年啊，這你都啥个去改變火馬啦。有啲係哪儕分𠊎kecewa，海龍王分𠊎kecewa。 係啊。海龍王啊。 分𠊎kecewa。因為佢算出去个辦法咧，講到這火馬咧，恁多人聽佢啊。 係，bukan kuda api，係話毋係kuda api話，上向就講樣个話，水馬話，𠊎該个乜講你水馬了啊，該講火馬會係𠊎兩三啊。哪儕講水馬，哎，哪儕講火馬啊，用人。上向逐日就講水馬話，會講火馬啊，哪儕講火馬。 你啊，𠊎問你，你兜儕係信𠊎，也係信該無讀書个人？ 你讀2年呢？ 無看風水个人？哦，係，𠊎memang讀2年，tapi𠊎今無學過讀lebih pengalaman daripada 2年啊，𠊎同你講。 係。自家dari awal，自家dari awal吂個人就講水馬。 𠊎問你啊。啊，吂做到之時啊，𠊎講啊，過禮拜日一定落水啊，𠊎有講無，kawan？𠊎个kenyataan有做無？𠊎講出來喂。 你做是有做，想你想你樣咧。 係講過新年，係講過年啊，這係講無落水啊，你可以講𠊎狗，你配有水，𠊎面都毋怕，𠊎講你啊，會有做無啊？ 哎呀，你講个錯，你講个錯是錯，想你想你樣咧，本人真是是啊，該樣个，kita乜愛樣个，都無當講樣啊，kawan啊，𠊎本人是啊，該攏攏。 啊，樣下肩包呢？下肩包，你歸來相信𠊎，樣本人下肩包。呀。 想你想你 𠊎教人做的，berarti𠊎還少。Berarti𠊎都還少50个人啊，下肩包。 9人呢，毋係教人做个，9人呢，9人呢。 哦。你有下肩包，kalau你講你幾化是對毋到个路啊，下肩包。 有無對个？有無對到个路？ 你毋做得啊，你翻天个生死啊，毋做得。 Kan 9，𠊎意思kan喊你，𠊎意思kan喊你9人。 無，你天子人个東西毋係用這樣救啊，下肩包，毋做得下肩包。 哦，毋做得可以了，你這個 啊，所以𠊎同你講，這就講係講你受一隻師傅，等下該受，愛出真事个，該還吂講過真正个受真个師傅啊。 Jadi waktu itu你受麼个呢？Waktu itu你受麼个呢？你受真事个呢？ 無，該還受到，該還受到妖精，該還受到妖精。 哦，jadi你妖精分你對走喂？ 分𠊎對走了，你還受真个，毋做得。係你手指个嘛？ 你啊，電子人愛佮𠊎拗撬个呀，𠊎帶你出去啊，也有人無來聽了，恁煩啊。 Mariana。 要出去，出去，出去。啊，你出去啊呀，你來搞講真个，牙都老。你牙都老，牙都老啊。啊，對，你都愛牙都老了，你無命了。 你往擺出面已經死死啊，該出幾多年？Kira-kira，你試過幾多年？Kira-kira分人對个。 分10個年了，還个無？ 是啊，該啊。你這間可以講講故事，往擺，往擺故事。我對對，𠊎聽你，聽佢兜講往擺，你分警察捉啊，都分人，你該該分人尋出，只是啷啷个有影無影？ 有影。 Jadi yang panjang你是 ceritanya 故事。 真正有影。 分你兜眾人毋知啥聽你。 𠊎同你講咧，𠊎做出來生事咧，𠊎做出來生事咧，mengguncangkan provinsi啊，你懂？ 咩个意思？𠊎問你 cerita 咧，你 cerita。 啊？ 喊你 cerita，意思樣般人講咯，你出真是會分警察去尋你，意思頭家喊去尋你嘛啦。有發達哦，無牙人哦。 哎喲。Karena dia莊家派了無本事，派了啊，下个貓。 Jadi咩个意思？你樣般定定尋你，你會知，會知樣定尋你，需要你 cerita。 因為𠊎咧 media sosial 啦，該警察真有癲啊，係个無？ 咪得語言報稅咯。咩个意思？你 merasa 佢尋你樣般人呢？佢 perasaan 呢？佢係無卡，都樣般人。啊，都有 ancaman， 佢做𠊎這是咩个無卡，咩个無卡，是包真个啊。 啊，都有 ancaman，啊，都有打電話尋你，啊，都有乜人，啊，都有。 佢無 ancaman，𠊎佢 langsung 攏落車隊，langsung 在 Kapolres 該時啊。 在啥？在啥？ 在𠊎啊，會攏上車佢只啊，得啦。 你个，這話新聞無啦？ 該較白飯啊。白飯，intel 佢只 langsung 啊，揸到攏上車，langsung 在去 Kapolres 啊。 四話新聞，四話新啊，四話新聞啊。 四話新聞，唔係咧，𠊎定被揸落去哇。 係你單啥？ 𠊎个單啥？ 啊，搞了你啊，你被載到去，你有辦講講埋了，根本你買呢？ 佢講，每本白飯个門話，到買你會出真事，出哪來會講啊，樣个啊，講白啊，但有个，該會，𠊎看个 哎呀，你，剛剛多人無，你這個 cerita 剛剛多人無看啊，你𠊎跟做人 wawancara，就是講到你哈，啊，因為 cerita 个故事啦，出擺佢都有上帝个故事，往擺，你出真是聽攏分警察攏去。 Tapi係講根本就係講，𠊎出去還有把握，還有無？還有把握去。 咩？你 cerita 話，你攏去過了白飯有乜人釣你？ 毋係，該毋係 cerita，那個過个事情啊，係無？毋係，毋係，毋係，毋係。 Justru 這 masa lalu 个這個 cerita 咧，你 berubah 咧，你kan變了。Justru itu nya masa lalu 个 cerita 分你知，kalau 咧，你變了樣个啦。 毋係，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 還毋係 cerita。 毋係。Jadi 你 diinterogasi 啊，diinterogasi 啊，講，意思你出香港，意思佢還無出到哈。 佢講你無出了，佢講，意思你這毋做得出啊。你可以出真事，tapi抗人來出个意思係樣啊？ 哦，無分人知啊，無 live 聽多人打吼。 無哪 live 啊，無哪 live 啊，無哪 live 啊。 該咩咩啦， 該你係講你哪 live 啊，這 pelanggaran。 該你咩咩啦，該你一下 live 咧，該你一下 live 咧，分人知道咧，該莊家喊中喊中打樣个事啊，莊家咪用人來鳥啦。聽多人知啊。 該莊家這分𠊎電腦該兜死，這四隻街這5961个這完全莊家派到一刀見見無惡恨你知無？ 因為你係个人無啦，係个頭家無啦？你係个頭家哦。 該頭家，該頭家吹波吹用个往來路个話，電腦啊，夾夾啊。 你係个無啊？𠊎意思啊，你係个。 該真係个奈，𠊎毋識，𠊎聽人講，該真係个這下个貓个奈手啊。 哦。 佢奈手啊，該無做啊，無浪啦，pokoknya啦，佢奈手啊。 佢無過啊，佢無奈過啊。 啊，佢無奈過分大頭家，jadi開出來个不然你係白歹勢咯。 佢人無買價錢啊。 人無買價錢啊，也衰，我有鐳變無鐳啊。 佢咪營銷你啦，佢咪營銷你。 真正有鐳變無鐳啊，係無？ 佢咪毋係喊警察去仰仔去拉你。 該真正，該講到今日對小組又對啊，樣啊，有名無个問題，每日啦。 該咩啦，該咩啦，巴基斯坦吼，你們諗吼。 啊？Tapi現在十分超過真實咧，你大大被新聞我變還个無，今做得分你按輪啊。 毋係，今日真實下出樣咧，猛人猛打咧，人下講咧，都總家都傳銷啊，都無打啊。無了解，無了解， 轉售𠊎真實咧，5000銀，我轉售咧，下个無咧，𠊎真實咧，5000銀無人來領啊，下个無，驚到，當家，當家真正講擺驚到𠊎啊。 敢來買了啊？ 莊家幫擺驚到𠊎啊，𠊎先也都分莊家驚啊，搞完是有罪啊。 咪就係咪加零加零，低下低啦哦。 啊，會有人啊，啊，會有人个師傅分莊家驚，係請𠊎个師傅啊，你聽真真，有做啊無做？啊？莊家也驚啊，5000銀也驚啊。 吂識，𠊎吂識聽過去哦，個師傅會分莊家驚識，識你去哦，研究Kalimantan啊吼。 哎呀，𠊎係真正分莊家驚過个人啊！你係聽莊家驚都叫人嘛？驚出真事人啊！莊家係無驚啦，在莊家才驚我𠊎啊！𠊎跟你講。 你係經驗个pengalaman，你係有做个哦，很相信你可以問哦。 啊，莊家電腦仆下啦，電腦下啊，開啊出娘娘開又叫啊。你死嗎？Tapi講擺佢係恐怖个師傅啊，佢無，佢靈啊，啊，食咩都有。 該咩咩啦，往擺你還進去啊，還行進路啊。 Tapi你係講𠊎行進路轉，你係佢無，還有樣能力係佢無，𠊎想 係啦，係分你受到樣咩咩啦。 像你𠊎受轉个物件个啦，係佢無，但本𠊎毋會講嘛，𠊎受100日齋个3個人，一𠊎有限轉个係佢無。 係，𠊎做。 毋會難。 𠊎有轉Kalimantan做嘢咪做嘢，先生係先生哦，小人恁呢，小咪，小娘係鄉恁呢啊。 師傅，sifunya bagus orangnya enggak jelas。𠊎普克馬昂呢啊，sifunya bagus orangnya enggak jelas，吹啊，講再怪啊。普克馬昂呢啊，人錯起來樣个馬賽分你啊。有狗，害𠊎人enggak jelas。啊，你敢講話？你就狗敢講話啊，𠊎普克馬昂呢啊，你無讓𠊎啊。啊？你話𠊎人enggak jelas，𠊎騙人，𠊎屌人，𠊎滅人。 係話，你講話人相信，你問過佢，問啊，啥問過佢，說你相信騙過人，無樣一句啊，你看啊，你出个目的來。Walaupun佢嘴樣个啦，tapi你可以問啊，佢人識騙過人無啊？ 你這恁敢講話啊，𠊎人enggak jelas，enggak jelas你去分你愛用，電子股。 Kalau你enggak jelas，𠊎做麼个你打發了，怎樣，係無啦？ 啊？你看看𠊎那個都沒幾百呢，𠊎enggak jelas个人啊，你看𠊎，看嘴啊！電子股啊，你吹吹吹吹吹吹，𠊎笑你來啊！ 無變啊，人攏係跟有pro有kontra，會有用啦。家己就kontra，佢無講怪你了。 你恁敢講話，你來𠊎屋裡食看𠊎，𠊎係無請你个，𠊎先脾氣呀。 Emang你脾氣恁大咩？Emang你脾氣無哪辣醬呀？ 到啦。你莫來討真事啊！你莫落沙拉了麼？Kawan，个也係講尖音你別跌啊！ 吂話吂，你別當心，佢那個時代時代，下底有吂話吂啊！你係講到說你你就吂。 你都會討真事？你啊，懶尸就手就腳做佢咯，討真事，討嘴啊！啊？你吂好來啊？你無笑你啊？你發，𠊎也還過眼淚咯，𠊎都還無講𠊎師傅討啊！𠊎說你話，𠊎吂眼淚啊喂，還過眼淚啊！ 像你出去， 還過眼淚啊！ 像你哎，像你，像你哎，像你出真事，像你當時有打無啊？你當時有打無啊？ 𠊎無打，𠊎無打，無打，無打。 無啊，無啊，無打到麼人。 該師傅講，毋做得打，毋做得打，通氣毋做得賭啊，分人著啊。 Jadi waktu ini講个，你包，你大紅包个， 你部分。大紅包𠊎得過200有單，一下小單發，一單發，一個單發60條啊，幾零單發啊，無做下單發。該樣个M-Banking个blacklist啊，好無錢哦，分該ATM啊，分該銀行个blacklist啊，講反正用个啊，BRI啊，係BCA先買。60條佢下代，講無咁樣，用个落來到尾，落到無天，佢langsung問𠊎， 你佢當日分酒精王啊，佢話當日分酒精王啊。 酒精，𠊎講，𠊎去武漢咯，意思𠊎喊佢aktifkan𠊎个BRI啊。 佢問你先咯，佢問on先咯。佢tetap先問on咯，意思你 𠊎去講咯。 佢你會來，你tetap先問咯。 𠊎出去講啊，意思𠊎講了鐳掉，了鐳掉untuk membangunkan kerenteng，𠊎講，yang會masuk dana，𠊎講啊，對啊。意思𠊎係無講，ini uang token atau perjudian tidak。𠊎講ini untuk memasukkan dana untuk membangunkan kerenteng，𠊎講啊。 你無講番話啊，你無講番話。 Kalimantan Barat咯，𠊎講啊。 愛做白工，愛做白工。 對，𠊎無講番話啦。 該會聽到，該無意思，該獨叫像係，恁講番話，該佢講無聽。Jadi你講愛做白工啊， 真係，𠊎講𠊎了鐳掉落到，真係佢講𠊎開，真係佢講𠊎開。 係啦。 佢講𠊎開，𠊎BRI講𠊎開。開出來了哈，佢langsung blok，佢mail blok，佢di blacklist啊，jadinya ATM dia撿毋到鐳，也落毋到鐳，樣啊，還个包。 係話佢問話，佢問你先問好來先話。 恁恐怖啊？ 係啦。 Jadi𠊎講分明佢聽好kan，𠊎鋪底等你kan，轉手佢開，開嚟用做個新个PIN，新个PIN，新个Ismail，Ismail啊，喊到用个咩 email啊，email。 做超啊。Email啦，email啦。看做超轉手，等你就aktifkan咧，佢講咧，你愛落幾多百有，打都做得了，佢講。 哦，berarti你先做个細tabungan咯，細tabungan去落鐳頭多咯。 一切細tabungan了，最大10條、10條、20條个了，分佢一下落，講無幾百條啊，你毋嚇到？係無啦？嚇到啦。因為一到尾會落，樣个dana sebenarnya tu kamu tu ATM desa gitu, kok tiba-tiba masuk banyak gitu loh. Jadi你先啊，你會驚無啦？你先，你跟識找到恁多鐳，tiba-tiba你用乜嘢，你用干啊？意思講到，恁多樣啦，你用乜嘢？ 𠊎試到𠊎bingung咯，到尾𠊎ATM个鐳，到尾會分佢blacklist，jadi 𠊎menjelaskan BRI咯， gitu咯。你曉，𠊎意思曉了，跟想了，𠊎意思你還做過，跟行了了，你啊，50萬個恁多樣啊，你幾百條，你嚇到無？會嚇到？ 毋會，𠊎毋會嚇到，因為𠊎做前之時，前10年前之時，𠊎都辦過講10條、講8條个人咯，𠊎真係毋會嚇到。 哦，berarti你識辦過恁多。 因為講擺𠊎聽𠊎頭家做啊，𠊎聽𠊎頭家做啊，做啥了，啥啊，𠊎收鐳講收半幾百條个人啊，用試下， 看緊了，看緊了。 看緊了鐳啦，用講啦。 看緊了，那講啦。 看緊了啦，毋會講，欸，𠊎恁多鐳啊，𠊎恁凶，𠊎恁橫啊，毋得，𠊎有得辦緊鐳，人啊，講百有得講M gitu。 Jadi歡喜，waktu itu你會笑歡喜咯，鐳恁多歡喜。 𠊎試到biasa-biasa，𠊎試到毋會多歡喜，biasa-biasa。𠊎試到𠊎師傅，𠊎恁bangga gitu，𠊎會恁強gitu aja。 哦。該berarti，該waktu itu berarti lo Minsen yang itu yang Minsen langsung terkenal itu yang Minsen yang syok yang ya. Waktu itu memang真正像Minsen个錢啊，還緊包。 該咩咩啊？ Tapi無變，你得到个東西啊，dia sebagai uang gaib，dia還緊包seperti uang panas。 Tapi你恁樣講， Karena kenapa？ 你講，你啊？Kenapa你講這些，剛才會講一點，你講。 因為𠊎佮你講呢，𠊎得到這做鐳，這會menjalankan kasus，你係破去嘛，紅無真係。 啊，你可以講，你可以講你幾擺，itu你pengalaman像係𠊎penilaian樣啊。Waktu itu dia你無有一隻，有一隻朋友啊，到一隻pendamping dia，曉佮你商量樣，曉佮你講樣dia，也曉講你知啊，會條路好，會條路毋好樣啊，你無啊，你無樣个朋友啊。 𠊎這想毋到啊，這masalah這從八講个，這樣个官司這打上半2年啊，該真正大所費啊，還緊包。 就話你無樣个話，你無樣个 pendamping，無樣个朋友，無樣个佮你做下，樣个曉佮你。 Tapi這𠊎這memang這對到關節个這下肩包。Tapi𠊎師傅這有能力个，辦能力个，𠊎講轉辦佢。係這官司無打好，這𠊎無騙你，𠊎15年暗天這。到今晡日這你這下肩包這無看𠊎今晡日，𠊎佮你講。 Tapi𠊎就往擺這你， tapi𠊎就你往擺係講你真係朗朗師傅朗朗係講你有佮𠊎做，𠊎就你毋會樣形，你毋會打官司。 毋會打官司啊？ 毋會，毋會打官司。敢若你，敢若這話對對个，mungkin這你吂有講个吼。意思講吂，毋知啊，吂知啊，會條路啊，會好會壞樣个呢。無定你講个了，毋記得叫你保險。無定你講个了，毋記得叫你保險保20零年，你可以變，可以戒菸。可以毋會保險。 哦，係。係，係，係，有影。毋好明白佢幹嘛，毋好tetap layan啦，買再加落今日出來，剛剛愛blokir啦，恁分樣个。你都看咧，無看咧，嘛tetap layan佢做麼个？啊，你喜歡錢啊，喂，出去，出去，出去，毋好來tetap layan啦。𠊎笑恁多年个啦，tetap layan，恁時間到啊，你tetap layan，你笑恁開，真个。無人愛罵啊，還是愛現有現有个。 Jadi dia waktu itu 這下肩包。 著。Jadi waktu itu dia你風聲dia你鐳多鐳个下dia，恁多朋友dia愛害你个朋友啊，愛害你个朋友所多dia，佮你好个朋友恁少啊。那害你个朋友dia，jadi你對講講害你个朋友，佢看你鐳多，佢湊你賭繳了，湊你賭龍虎了，湊你釣龜了。不過你毋好个朋友啦，啊，你都有鐳啊，你都無想个去啊，你乜聽到咯。 係話，世界主啊，還好講下肩包。人家嘛想个真真正後悔啊，肩包啊，用上錢無來做啊，肩包後悔啊，萬萬後悔。 這了無啊。 無。Tapi kan毋係𠊎賺鐳，鐳把佢𠊎想个，也毋會到後悔到下肩包，𠊎想下賺，恁樣个啦，毋係𠊎賺鐳鐳。 Itu kan自家 itu想下賺鐳，話自家腦屎了。自家个腦屎了，wawasan luas, jadi jangan menjalankan betul otomatis kalau你係想了會jadi stres啊，下肩包。 Itu karena你想 itu。Tapi𠊎頭腦恁好啊，𠊎想啊。 你感覺好處。 𠊎个pola pikir恁好啊，𠊎曉berdiri sendiri，𠊎 tegak，𠊎个心啊，毋做會有hancur mundur，𠊎跟你講。 你點樣个話？ Tukang tidur sama，你還沒知啊，𠊎做緊你這樣。你講幾擺啊，過去嘛恁樣啊，人錯日啊，過去嘛恁啊，你聽見先？𠊎過去嘛恁，𠊎掃下去了的啊，𠊎無跟你講啊喏。你像蘇跟你無來看啊，豬豬狗狗，謙謙瘦瘦，吊死，你還沒有白生流胎啊，我。 你會變恁樣？ 你像，𠊎變咧，𠊎个車樣行到了，今下𠊎个路，你愛來𠊎都照說話，𠊎毋會掉。你像蘇跟看你好在我樣，你無想到幾百倍很多啊？啊，𠊎無求你兜啊，𠊎死都無求你兜，你聽毋見，你毋使來。啊，你像蘇跟你無看啊，你無講到最尾啊。師傅心想放好來，你無辦法啊，該你不一下个接你，你無拉下跌啦，𠊎接你吧，你無分𠊎鐳呢。你蘇跟你出去啊，你昨天你看過樣啊？ 昨天啊，你愛辦還係每日日基本愛用愛收費哦？ 啊，你愛辦啊，你每日來，你基本愛來。𠊎聽你講。 機會收費哦。 𠊎今日都聽你講啊，𠊎頭你要白天𠊎都敢嘛，該有鐳得啦，𠊎就蠻敢。啊，你問我來啊？ 就嘛辦，問我來哦。有日， 你想愛辦𠊎？ 有日工錢包，無gaji bulanan啊。 有鐳哦，但係𠊎頭那鐳了，白天過，𠊎都無相干啊，也毋定有鐳啊，下个包。 你莫講亂七八糟。 𠊎講會這樣个，你像蘇跟條的，你想麼个？ 咩同樣嘛啦？ 係無啊？ 同樣嘛。 𠊎這𠊎信任都無信硬个，你啦，你硬个又講硬个，个你講。 你講樣啊，你講真開，同樣啊，你講真開啊。 你講真開啊，好，要我再用雞毛搞个啊。 你食吧， 你都無分鐳𠊎用啊，你想愛吧？𠊎每隻日叫鐳來啊，𠊎聽你講啊。 你食麼？你食麼？食水嗎？ 𠊎無，𠊎食了啦。啊，你厲害了，毋會打啦了。 毋係酒啊，毋係酒啊。你用个買好了，來，FN个水个，那你像這有時就會發燒个啊。 你這酒燒啊？酒燒kan？ 𠊎發燒啊，𠊎發燒啊，𠊎食你个發燒啊。 Makanya。 啊。你若想聽𠊎買袋下个無？ Halo, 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 喂啊。你jaringan無啊？ 你都啥時間來講過了，你去到suka，你都想無，你愛罵𠊎，你每日日叫你毋愛用。𠊎相信你，𠊎聽你，𠊎頭那鐳你後背，𠊎都感染了嘛，才有鐳有得到來啊。啊，你莫來啊。是你無分𠊎鐳，你莫來罵𠊎，𠊎跟你講啊。 啊，你坐點點看，啊，你坐點點看啊。 你坐點點無樣啊，你聽𠊎个下節目講會出了。呀？啊，你愛接嘴，你對𠊎原來你接嘴啊呀，tapi你牙齒也生問題啦，無聲無氣也下天下過。 該waktu itu該風筒，該風筒，該無該係人鈔票買分你無？ 該係鈔票个了。 哦。 該鈔票个了，該就阿公佮兩個啊，鈔最大个。 哦，佢買分你啊？ 啊，兩個佮該啥話阿公啊。佢佮𠊎共姓个人，兩隻佮𠊎共姓个人啊，請𠊎姓幫人鈔啊，鈔最多个。 佢啦，佢分你，佢分你啊，到佢買分你用，佢分你鐳錢啊，到你買用。 該你佢分𠊎啦，佢分𠊎，𠊎也買啦，佢落買啦，佢𠊎買啦。 𠊎到佢買，佢買哪分你咯？ 無，𠊎家陣在看那個。 有做，該是， 該是，𠊎了手地方了，做過新車个人啊，你聽認真，tapi該車也毋係到鐳車，tapi𠊎一粒彭公鹽先，𠊎一粒坐一條草毛幫你啦，𠊎看啊，你買車，berarti karena siapa？Karena𠊎師傅有做咯，係無呢？ 你無fit aja，無新換新，新換新啊，你嘛好。 啊，新換新，新換新啊，換到輪換四五輪啊，新換新，新換新啊。 啊，六七一滴又個個新，六七一滴個個新，反正就做啊，你。 啊，有恁樣个sejarah無？做人莫看衰人，啊，毋做得。 意思講到你失bahagia啦，吼，樣講到啦，吼。 𠊎 bahagia人咯，𠊎有做人啦，老實講啦。 係。 點點坐來聽啊，你寫寫寫好啊， Suha mau，naik，naik，啊，不是Suha li，無Suha li。 Naik，你把當下咧，鬼馬場个馬个時陣，你就上來寫啊，問我來哦。你兜人啊，來人个路嘛，寫死啊，照講个啊，無想過來啊。啊？愛想真真來寫死啊，這落人个路嘛呢。 Jadi，這個咧。 你試當suka，你出去睡目啊，無多講。係啊。 像你𠊎跟cerita，像𠊎講𠊎你𠊎自家cerita，像𠊎意思講啊，所有是，係無啦，乜kaleng-kaleng个人啊，有樣个，有樣个，往擺有樣个爸爸啊。 係啦。𠊎這𠊎無樣个爸爸，𠊎來馬來西亞了，𠊎一頓都無啊，一粒糖果鹽先都無啊，今晡日𠊎都來到馬來西亞了。𠊎跟你講，𠊎無講求人个生死啊，𠊎有爸爸行到𠊎啊。啊，𠊎求麼儕？麼儕曉分𠊎求得到欸？好客嘛，你啊！ 你名聲，你名聲。 做麼个也講，問有事做麼个也講東講西啊？𠊎愛求你兜人，𠊎死到𠊎都𠊎家單單死，你泰山對面啊！𠊎跟你講。 哎喲，吂識聽過你，吂識聽過你名講，愛求人了講，哎，有事愛做，哎，有鐳愛借，哎，有鐳愛用哦，毋識聽過，哎喲。 𠊎想个電子人不在啊，个嘴不出來，擺分人看个啊，食酒會叫个啊，你問我來啊，𠊎算你問問个啊。 哎喲，kawan真真个，你識聽過算你用个無啊？識聽過算你用个人借鐳啊，過了樣个嘛？講麼个愛佮人尋事做了樣呢？毋係咯，意思講到毋會求人啦，講到啦，你乜出來啦。 你話你識聽个有啊，你知道到你求人个嗎？哎，你乜事啊，你話做無？無做事咪咯。 毋識，毋識。 啊？ 毋識。 求到你兜，哎呀，打屁安狗屎咪，啪呀，把到屙到放地毛啊，搞 像𠊎這suka你用，你看𠊎這suka你用看，你用看到suka你都啊，你人都apa adanya，毋會gengsi个人啦，apa adanya，意思講到毋會做啥个樣啦。 係無啦？幾多人看到𠊎世界，到尾你來看𠊎世界，咪幾擺問你啊？你知𠊎世界你來看。 𠊎意思你毋使个，𠊎意思你都apa adanya，意思講到愛佮人煮菜了，又愛佮人買食了，又愛佮人，麼个都愛用个啦，愛毋愛世界啦？ 啊？ 做bangunan又愛。 該屋條件未強來啊，𠊎可以煮菜煮飯分你食啊。 啊，咪就係咯。 啊，恁樣个事，𠊎都還愛做啊，𠊎都毋會驚死啊，驚死麼个？有無呢？𠊎毋會煮可以个，𠊎毋會買可以个，𠊎跟做朋友个人，𠊎都毋會做，因為𠊎厲害到𠊎anggap特別老𠊎無用，知道無？ 著。著，著，著。 這是。 你按怎perjalanan hidup啊，perjalanan hidup。 坐等來聽，聽真真來，啊，聽𠊎講个話。 你，我對你YouTube唱歌了，你唱，你做幾條歌，你唱幾條歌喺YouTube誒？ 𠊎 YouTube𠊎唱一條歌，這下見無？ 一條。 一條。係講𠊎唱个歌係，啊，在TikTok係恁多下見無？恁多？ 咩意思？攞做明星，用唱歌，用這一條，該YouTube誒？ 一條的。一條的。 你做video clip，做video clip得喂。 Sebenarnya𠊎做多條，因為𠊎這𠊎毋係唱歌个明星啊，因為𠊎 毋係該辦鐳啊。 明星啊。 恁樣做，恁樣佮你贏个辦鐳無个？ 毋係辦鐳个，該先講𠊎做个。 係。我係辦鐳。 講白，佢兜儕叫𠊎做一條片，來唱歌啊，樣啊，下个無𠊎唱恁難啊，syuting啊，恁難syuting啊。𠊎syuting無買來，𠊎知道啊。 係，你人曉，你人。 這係講𠊎做片了，係講𠊎做片，像講𠊎毋係講𠊎做片，𠊎都係做上大，下就𠊎都大家愛。 你人這，你又不能atur，你人愛你當啥情人愛樣个啦。 𠊎樣般又不能atur啦。 你這個人難啲啊，愛你當啥愛樣樣曉啊。 哎，𠊎講自然自然愛啊，係个，無𠊎又不能atur，又樣啊。 哎哇，看得出，看得樣，看得出。看得樣，看得出。 哎呀，你𠊎先到這啦，你atur𠊎買，𠊎都會atur你，你atur𠊎，𠊎做个生意𠊎毋係人喊啊，𠊎教會做好來分人看啊，𠊎做麼个分人喊？ 係。 係無啦？ 係。 啊，像你樣个啦，你使走使錢，𠊎接好分你啊，你愛拿掉，你拿掉了，毋愛拿掉，你咪用來炒作伊哦。 係。 你話分𠊎愛分你喊啦，𠊎本身𠊎做人來嘛，𠊎毋知，𠊎無中意看。 係。 𠊎做到每日愛分人喊，你做人來嘴啊，你落嘴啊呀，嘴啊。𠊎做生意，𠊎毋會分人atur啦，𠊎毋會分人喊。但𠊎做𠊎分你喊到可憐天，你𠊎知个路，你毋需要喊𠊎啊。𠊎日日𠊎每日𠊎毋會分你atur啦。 係。 Makanya kita人安息，milih kita聽kita啥事，𠊎頭先kita啥嚇到，jadi dia佢頭先佢問假啦，來問𠊎，無計嘛。 佢驚分你樣个哦。 啊？ 驚分你上頭受傷害啦。 做男仔做人咩？別啊，呀，你出去做曉曉曉。啊，你出去做啊，也曉，你甲人咩？你掉人咩？別啊，也曉做狗。啊，慢慢掉去啊。啊，你莫不要講啊，啊，𠊎順路講好分你聽。呀，嘿，你們都先去談啊，我啊。男大公，小蟲公。你莫一直都在作凶，你讓人來男大狗。啊，咩？你講人頭，你咩罵你？也咩分狗屌樣你啊，屌也咩？不要讓死頭人啊，也咩知啊？ 人用死嘛，該人就有啊。 該真正死頭人啊！你看，你看人家知啊，講啊，無也無知喂。啊，咩哦？啊，你毋係來啊，𠊎心咩，𠊎心咩，男人了，kawan，以前來啊，來了。Sabar sipo, masih konyan。你毋係來吧𠊎啊，你到底喏，來吧。你阿公太我，你愛幫你買。Konyan，konyan，konyan，最死啊！該你賣死啊，你講過年啊？啊？你過年做你過年？係無啊？過八啊，過年。你吂好來啊？你毋使買啊？你從手間你出來啊？ Tapi這自家毋係講，毋係講樣般哦，像你做客家片樣這，係講你家己慢做去會鬧啊，知道？ 兩班客家片會恁鬧客个嘛？ 因為你emang有樣个名啊，人過了，人恁好笑的，人都好笑啊。 Dasar師傅enggak laku佢講。Yang penting laku，你無做分天人得到咪知。 你看佢也live了，佢都live aja，你看佢人練到人看啊， 你無做啊，你無做itu kena itu lem nggak? Kena lem super kah atau lem gila atau lem gajah kah kamu, ha? Saya tidak laku, kamu cakap. Weh, aduh, kalau you tidak senang cari saya sini, saya kasih alamat. Ah? 像你做片真曉哦，係客家片樣曉哦，意思講咯，你上片都像打了樣个呀，你曉。 你師傅laku。哎喲，𠊎無騙你，你咩學別擺出來會無laku到哪，𠊎師傅laku，𠊎个做到尾做，打到尾打，打到走路啊。 無，佢毋會 打。你知啊，講會牙冷啊你啊，出去啊，豬狗，出去出去。啊，慢慢个講了，福氣嘛，拜啊。 你有目的無？你有目的無？無人樣講啊，有目的哇。 不在身，kena師傅打到kubur。 打到走啊。 你莫來改𠊎啊，你講話啊，錢來啊。 Tapi像你，像你。